މި ދުވަސްވަރުގަ ދަތުރުކުރުމުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެ ކަންތައްތަކަށް ބަލާލާނަމޭ. އެހެންމަ ކޮންމެސް ވަރަކަށް އެކަންކަމަށް ބަލާލުމުގެ ވަގުތު މިހާރު މިއޮތީ. އެހެން. އެހެންނަމަވެސް އަޅުމެން ދެމީހުންނެއް ނޫން އެ މައުލޫމާތު ހިއްސާ ކޮށްލަދޭނީ. އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ މިވަގުތު އެބަ އިންނެވި ކޮމާންޑިން އޮފިސަރ ކޯސްޓް ގާޑް ޝިޕް ޝަހީދު އަލީ، މޭޖާ އަޙްމަދު އިރުފާން. ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން އަޅުންމެން ހަމަ މި ދައްކަމުން މިދަނީ ބުދަ ދުވަހުން ފެށިގެން ދެން ރާއްޖޭގެ މޫސުން ހަމަ ގޯސް، ވައިގަދަ، ކަނޑުގަދަ، ވިއްސާރަ ދުވަސްވަރެއް މި ދުވަސްވަރަކީ ބުދައިން ފެށިގެން. ހަމަ އަބަދުވެސް ދެކެވޭ ވާހަކައެއް، އެކަމަކު ހަނދާން އާކޮށްލުމުގެ ގޮތުން އަނެއްކާވެސް އެ ވާހަކަ މިއަދު އަޅުމެން މި ދައްކާލަނީ. ކަނޑު ދަތުރު ކުރާއިރު ޚާއްޞަ ގޮތެއްގަ މޫސުން ގޯސް ނޫނީ ކަނޑުގަދަ ދުވަސްވަރު ކަނޑު ދަތުރު ކުރައްވާ ފަރާތްތަކުން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން މިޖެހެނީ ކޮން ކަންތައްތަކަކަށްތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. މި ކަނޑު ގަދަ ހާލަތްތަކުގަ ހާއްސަ ގޮތެއްގަ މިހާރު މި ހުޅަނގު މޫސުން ކަމުގަ ވާތީ، ހުޅަނގު މޫސުމުގެ ބާރު ގަދަވެ، ވައިގަދަވެ، ވިއްސާރަ ވާނެ ކަމަށާއި، މި ކަނޑު ގަދަވާނެ ކަމަށް މޫސުމާ ބެހޭ ގައުމީ އިދާރާއިން ވެސް މިވަނީ މި އެލަރޓްތައް ވެސް ނެރެފަ. އެހެން މި ކަހަލަ ހާލަތްތަކުގަ އެންމެ ފުރަތަމަ ކަމަކަށް މި ކަނޑު ދަތުރު ފަތުރު ކުރާ ހުރިހާ ފަރާތްތަކުން ވެސް މޫސުމާ ބެހޭ ގައުމީ އިދާރާއިން މި ނެރޭ އެލަރޓްތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ. އަދި އެ އެލަރޓްތަކުގަ އެ އެލަރޓް ނެރެނީ ވަކި އެކި އެކި މިންގަނޑުތަކަށް ވައިގަދަވެ ކަނޑުގަދަވާނެ ކަމަށް މި ލަފާކުރާތީ. އެހެން މި އެލަރޓްތަކަށް މި ހާއްސަ ސަމާލުކަމެއް ދީގެން ކަނޑު ދަތުރު ފަތުރު ކުރަން ނުޖެހޭ ހާލަތްތަކުގަ ހާއްސަ ގޮތެއްގަ މި އެލަރޓް، ޔެލޯ އެލަރޓް އަދި އޮރެންޖް އެލަރޓް ނެރެވިފައިވާ ހާލަތްތަކުގަ އެއްވެސް ކަހަލަ ގޮތަކަށް ކަނޑު ދަތުރު ނުކުރުމަށް އަޅުމެން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. އެހެން މި ކަނޑު ދަތުރު ކުރަން ފެށުމުގެ ކުރިން ވެސް މޫސުމާ ބެހޭ ފުރިހަމަ މައުލޫމާތުތައް ހޯދާލާ މީގެ އަޕްޑޭޓްތައް ބަލާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަ ގޮތެއްގަ ކަނޑު ގަދަ މި މޫސުން ގޯސް ދުވަސްވަރު. ދެން ރައްކާތެރިކަމަށް ސަމާލުކަން ނުދީފިނަމަ ދެންމެ ތި ފާހަގަކޮށްލެވި ކަންތައްތަކަކީ ހަމަ އާއްމު އުސޫލުން އަޅުމެން ކޮންމެ ދަތުރަކަށް ވެސް މި ކަނޑުމައްޗަށް ހާއްސަކޮށް އަރާކަމަށްވާނަމަ ސަމާލުކަން ދޭންޖެހޭނެ ކަންތައްތައް. މިސާލަކަށް ސަމާލުކަން ނުދެވި މީގެން ކަމަކުން ލިބިދާނެ ނަތީޖާއަކީ ނޫނިއްޔާ ރައްކާތެރިކަމަށް ސަމާލުކަން ނުދީފިނަމަ ދިމާވެދާނެ ހާދިސާތަކަކީ ކޮބައިތޯ؟ މިފަދަ ހާއްސަ ގޮތެއްގަ ދެން ކަނޑު ގަދަވެގެން މި ދާ ހާލަތްތަކުގަ ވިޔަސް އަދި މި ރައްކާތެރިކަމަށް، ސަލާމަތާ ރައްކާތެރިކަމަށް ބަލާ ނުލައިފިނަމަ، އެންމެ މި އާއްމު ގޮތެއްގަ މި ކުރިމަތިވާ ކަންތައްތަކަކީ ހާއްސަކޮށް އަޅުމެންނަށް އެންމެ ގިނައިން ކޯލްތައް މި ލިބެނީ މި ދިޔަވުން، އަޑިއަށް ދިޔުން، ދެން މި ފަރަށް އެރުން، އޭގެ އިތުރުން ބަންޑުން ޖަހާލުން ކަހަލަ. ދެން މީގެ ކޮންމެ ކަމަކީ ވެސް މިކަމާ ގުޅިގެން މި ފުރާނައިން ނުރައްކާތެރިވާ ފަދަ ހާލަތްތަކެއް މެދުވެރިވާ މި ހާދިސާތަކެއް. އެހެންވެ މީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތައް މި ދިޔަވުން، އަޑިއަށް ދިޔުން، މި ބަންޑުން ޖަހާލުން. މި ބުނެފައެއްނޫން ބައެއް ފަހަރު ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް މި ލިބެނީ މި ކަމެއް ހާދިސާއެއް ހިނގަން މެދުވެރިވާ ވަގުތާ އެ ކަމެއް ސީދާ ހިނގާ ވަގުތާ ދޭތެރޭގަ. އެހެންވެ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް މިފަދަ ހާދިސާތަކަށް. ދެން ދެންމެ ތި ފާހަގަކުރެއްވި އާއްމު ގޮތެއްގަ އެންމެ ގިނައިން ތިބޭފުޅުންނަށް ރިޕޯޓް ލިބޭ ކަންތައްތަކުގެ ވާހަކަ. ހާއްސަ ގޮތަކަށް މި ދެތިން ހަތަރު ދުވަހު އެންމެ ބޮޑަށް ކޮން ކަހަލަ ރިޕޯޓްތަކެއްތޯ ތިބޭފުޅުންނާ ހަމައަށް އައީ ކަނޑުމަތީގެ ހާދިސާތަކަށް؟ އެގޮތުން ހަމަ މި އަޅުގަނޑު ދެންމެ ވެސް ފާހަގަކުރި ގޮތަށް މި ދިޔަވުން މި ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް. މި މޫސުން ގޯސް ވެއްޖިއްޔާމު ހާއްސަ ގޮތެއްގަ މުދާ އުފުލާ މި އުޅަނދު ފަހަރުތައް މި ދަތުރު ފެށުމަށް ފަހު ދެން އެ މި ދަތުރާގެން އެމީހުން ކުރިއަށް ދާއިރުގަ މި މުދާތައް މި ޖެހިފަ ހުންނަ ގޮތުންނާއި، ދެން ބައެއް ފަހަރު އެ އެއްޗިހި ލައިސަން ލެވިފަ ހުރި ރަނގަޅަށް ސެކިއޯ ނުކުރެވިފަ ހުރެއްޖިޔާމު، މި މުދާތައް ކަނޑު ގަދަވުމުގެ ސަބަބުން ޝިފްޓްވުމުގެ މި ޝިފްޓްވާ ފަހަރު އާދެ. އެހެން ވެއްޖިޔާމު، އުޅަނދުގެ ސްޓެބިލިޓީއަށް ބަދަލު އެބައާދޭ، އުޅަނދު މި ފަރާތަކަށް އަރިވެ، މި ދިޔަވާން ފަށާ ގޮތްވޭ. ދެން އުޅަނދުގަ ހުންނަ މި ޕަމްޕުތައް ވެސް ބޭނުން ކުރާނެ ބޭކަލުން. އެކަމަކު ވެސް އެ ޕަމްޕުތަކަށް މި އެ ދިޔަ ހިއްކޭ ވަރަށްވުރެން ގިނައިން އެތެރެއަށް އުޅަނދަށް ދިޔަ އަރާ ކަމުގަ ވާނަމަ، އޭތި ކޮންޓްރޯލް ނުވެގެން ގިނަ ފަހަރު މި ދިޔަވާން ފަށަނީ ވެސް ބޮޑަށް. ދެން ކޮންޓްރޯލް ނުވެގެން އޭތި އަޑިއަށް ދިޔުމުގެ ފުރުސަތު ވެސް މި އޮންނަނީ. އެހެންވެ އެ ބޭކަލުން ވެސް ބަލާނެ މި ހުރިހާ ކަމަކަށް ވެސް އެކަމު ނައްޓާލުމުގެ ކުރިން ވެސް ވަރަށް މުހިއްމު ކަމެއް މި އުޅަނދުގަ މި ޖަހާފަ ހުރި މުދާ މި ޖެހިފަ ހުރީ އެންމެ ރަނގަޅަށްތޯ، އުޅަނދުގެ ސްޓެބިލިޓީ ނުގެއްލޭ ގޮތަށްތޯ، ދެން މި ޖެހިފަ ހުރި މުދާތައް މިހިރީ ރަނގަޅަށް ސެކިއޯ ކުރެވިފަތޯ، ވަރަށް ވަރަށް މުހިއްމު ކަމެއް. އަދި މިފަދަ ހާލަތްތައް ދިމާވީމަ ބައެއް ފަހަރު އެބަ ހުރޭ މި އަރި އަޅާލީމަ އެ އުޅަނދުގަ ހުންނަ މުދާތައް ބައެއް ފަހަރު އުކާވެސް ލާފަ. އެ ވަރަށް ގެއްލުން ވެސް ބޮޑު ކަމެއް އަސްލު ހަގީގަތު އެ މުދާ އެ ވެދާނެ މި އާއްމު ފަރުދެއްގެ މުދާ ކަމަށް ވެސް. އެހެންވެ އެ ވެސް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިގެން ދާ ކަމެއް. ދެން އެކަމު މި އުޅަނދެއްގަ ތިބޭ ދެތިން މީހަކަށް ރޭ ބައިވަރު މުދާތަކެއް އުކައެއް ނުލެވޭނެ އެހާ އަވަސް ފުރުސަތެއްގަ. މި އެއްޗިހި އަރުވަނީ ގިނަ ފަހަރެއް ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަކޮށްގެން. އެހެން ނޫނިއްޔާ މި އެރުވިފަ ހުންނަނީ ކޮންމެސް ކަހަލަ މި ވެހިކަލްއެއް އެއްޗެއް ބޭނުންކޮށްގެން. އެހެން އުޅަނދެއްގަ ތިބޭ ތިން ހަތަރު މީހަކަށް މި ސްޓެބިލިޓީ ގެއްލޭ ހާލަތެއްގަ އެއްޗިހި އުކާލައިގެން މީތި މި އުޅަނދު ސްޓޭބަލް ކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ވެސް ނުވާނެ. އެހެންވީމަ މި ނައްޓާލުމުގެ ކުރިން މި ހުރިހާ ކަމަކަށް ސަމާލުވުން ވަރަށް މުހިއްމު. އުޅަނދުގަ ޖެހިފަ ހުރި މުދާ ހުރީ ރަނގަޅަށްތޯ، ޖަހަން ޖެހޭ ގޮތަށްތޯ، އެ މުދާތައް ހުރީ ސެކިއޯ ކުރެވިފަތޯ ބަލަން ޖެހޭ. އަޅުމެން މި ފަށަމުން ފާހަގަކޮށްލިން މިހާރު ދެން މި މަގުމައްޗަށް މިހެން ނުކުމެ މި ބޭރު މަގުން މިހެން ދުއްވާލާފި ކަމަށް ވާނަމަ، މި ދެތިން ދުވަހެއްގެ ތެރޭގަ، ފާއިތުވެގެން ދިޔަ ދެތިން ދުވަހެއްގެ ތެރޭގަ މި ކަނޑަށް ބަލާލީމަވެސް އެބައި ހަމަ ވަރަށް ކަނޑު ގަދަކަށް. އެހެންނަމަވެސް މިހާރު އަޅުމެން ބަލާލާއިރު ހަމަ މޫސުން އަލިވަމުން ދާ ކަމުގެ ނިޝާންތައް ފެނުނު ކަމުގަ ވިޔަސް ހަމަ ތަންކޮޅެއް ކަނޑު ހަމަ ނުޖެހޭ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ދެން މިހާރު އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ޓީވީ ސްކްރީނުން ވަގުތުން މާލެ ސަރަހައްދުން މަގުތައް މި މަންޒަރުތައް މި ދައްކާލަދެމުން ދަނީ. ދާއިރު ހަމަ ތިބޭފުޅުންނަށް މިހާރު ސިފަ ކޮށްލެވޭނެ ކިހިނެއްކަން މޫސުން މިއޮތީ ވެސް. ދެން އަޅުމެން ހަމަ މި ކަނޑުދަތުރުގެ ވާހަކަ ދެކެވޭއިރު، ދެން މޫސުމަށް ހާއްސަ ގޮތެއްގަ އަބަދުވެސް ތިބޭފުޅުން ވެސް އިލްތިމާސް ކުރައްވާނެ، މޫސުން ގޯސް ކަމަށް ވާނަމަ ނޫނަމަ ކަނޑުތައް ގަދަ ކަމަށް ވާނަމަ ދަތުރަކަށް ނުފެށުން. ދެން ބައެއް ކަހަލަ ހާލަތްތައް އެބަ ދިމާވޭ، ކިތަންމެ މޫސުން ގޯސްވިޔަސް ކަނޑުދަތުރަކަށް އަރަންޖެހޭ ކަހަލަ ބައެއް ކަހަލަ ހާލަތްތައް ވެސް އެބަ ދިމާވޭ. އެފަދަ ހާލަތެއް މެދުވެރިވެއްޖެނަމަ ކިހިނެއްތޯ ކަންތައްތައް ކުރަންވީ؟ މި އަޅުމެން ދެން އިލްތިމާސް ނުކުރަން އަސްލު އެއްގޮތަކަށް ވެސް ކަނޑު ގަދަވެގެން މި ޔެލޯ އެލާޓް އެހެން ނޫނިއްޔާމު އޮރެންޖް އެލާޓް ނެރެފަ އޮންނަ އިރެއްގަ އެއްގޮތަކަށް ވެސް ދަތުރު ނުކޮށް ހަމަ މި މަޑުޖައްސާ ދަތުރު ރީޝެޑިއުލް ކުރުން އެހެން ނޫނީ ޕޯސްޓްޕޯން ކޮށްލުން މީގެ އެންމެ މުހިއްމީ. އެއީ ދަތުރަކަށް އެރުމަށްފަހު މި ވަރަށް ބޮޑު ނުރައްކަލެއްގެ ކުރިމައްޗަށް މި ބައިވަރު މީހުންތަކެއް އެހެން ނޫނީ އުޅަނދުވެސް އަދި މުދާތަކެއް މި ކުރިމަތިވެގެން މި ދަނީ. އެހެންވީމަ އެ ދަތުރު ހަމަ ނުކޮށް މަޑުކޮށްލުން އަޅުމެންގެ އިލްތިމާސަކީ. އަނެއްހެން މި ގިނަ ފަހަރު މި ފަހަކަށް އައިސް މި އޮރެންޖް އެލާޓް، އަނެއް ޔެލޯ އެލާޓް ނެރެފަ އޮއްވަ ވެސް ބައެއް އުޅަނދު ފަހަރު ފުރައިގެން ގޮސްގެން މި ހިތާމަވެރި ހާދިސާތައް ވަނީ ހިނގާފަ. ހަމަ އުޅަނދު އަޑިއަށް ގޮސް މި މީހުންގެ ފުރާނައަށްވެސް ނުރައްކާތެރި ހާލަތަށް އައިސް ވަނީ. ދެން އަޅުމެންނަށް ވެސް މި އޮރެންޖް އެލާޓް އެހެން ނޫނީ ޔެލޯ އެލާޓް ނެރެފަ އޮންނަ ހާލަތަށް އަޅުމެން ރެސްޕޮންޑާސްއަށް ވެސް ވަރަށް ދަތިވާނެ މި ދަތުރުފަތުރު ކުރަން. މި ނޯމަލްކޮށް މި އޮންނައިރުގަ ދުއްވާފަ ދާހާ އަވަހަކަށް އެ ހިދުމަތެއް ނުވެސް ދެވޭނެ. ދާ ދިއުމުގެ އަޅުމެންނަށް ވެސް މި ދިއުމަށް ވެސް ދަތިތަކާ ކުރިމަތިވާނެ. އަދި އޭގެ އިތުރުން އަޅުމެން މި މަސައްކަތް ކުރާ ކުރުމުގެ އެންމެ ކައިރިން ވެސް މި އެ ހާލުގަ ޖެހޭ އެއްޗަކަށް މި އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ބައެއްގެ އެހީތެރިކަން ހޯދާ ކަމަށް ވާނަމަވެސް، އެ ބަޔަކަށް ވެސް އެތަނަށް ދިއުމަށް ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ބުރަވެގެންދޭ. އަދި ހާއްސަކޮށް ބައެއް ފަހަރު މި ނުދެވިގެން އަނބުރާލާފަ ވަންނަން ޖެހޭ ހާލެއް ވެސް އާދޭ. އެހެންވެ މި އެއްގޮތަކަށް ވެސް އަޅުމެން އިލްތިމާސެއް ނުކުރަން މި ނުކުމެގެން މި ފަދަ ހާލަތެއްގަ އޮއްވަކާ ކަނޑުމައްޗަކަށް ނުކުތުން. ދެން ފަރުދީ ގޮތުން އަޅުމެންނަށް ކޮންމެ މީހަކަށް ހަމަ ކުރެވޭނެ ވަރަށް ބައިވަރު ކަންކަން ހުންނާނެ. މި މިސާލަކަށް އަމިއްލައަށް އިސް ނަގައިގެން މިފަދަ ހާލަތްތަކުގަ ދަތުރެއް ކުރަން ޖެހިއްޖެ ކަމަށް ވާނެ ފާހަގަކޮށްލަން އެއްވެސް ވަރަކަށް ހަމަ މި ކެންސަލް ކޮށްލުން، ޕޯސްޓްޕޯން ކޮށްލުން އެކަހަލަ ކަންކަމަށް ފަރުދީ ގޮތުން ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ މީގަ ދެން މި ފަރުދީ ގޮތުން ވެސް ހަމަ އަޅުމެންނަށް ފާހަގަވޭ ދެން މި ހަމަ ދަތުރުފަތުރު ކުރާ ފަރާތްތަކުން ވެސް އޮޑިވެރިން ވެސް އަޅުމެންނަށް ވެސް ގުޅާ މި މައުލޫމާތުތައް ހޯދާ މިކަމާ ގުޅޭ ގޮތުން ލަފާ ވެސް ހޯދާލާ ބައެއް ފަހަރު ފުރުމުގެ ކުރިން ކިހިނެއްތޯ މި ވަރަށް ބޮޑަށް ބަލާ ބައެއް ބޭކަލުން. އެކަމަކު ވެސް މި ބައެއް ފަހަރު އަޅުމެންނަށް އަހާ ނުލެވިޔަސް ހަމަ މި ފަރާތްތަކުން މި އަސްލު ދަތުރުފަތުރު ކުރާއިރު މި ބަލަން ޖެހޭނެ އަޅުމެން މި ދަތުރު ފަށާ ތަނަށް ދަތުރު ދާ ހިސާބާ ދޭތެރޭގަ އަޅުމެންގެ މޫސުން ހުރިގޮތް ވަރަށް ރަނގަޅަށް އެނގެން ޖެހޭ. ދަތުރު ފަށާ ހިސާބުގަ ވަރަށް ރީތިކޮށް ވެސް މޫސުން އޮވެދާނެ. އެކަމު ދަތުރުގެ ދެން ދާން އޮތް މަންޒިލަށް މި ތަންކޮޅެއް ގަދަވެސް ވެދާނެ. އެހެންވެ މި ކަހަލަ ހާލަތްތަކަށް ފަރުދީ ގޮތުން ވެސް ބަލާލުން ރަނގަޅު. މި މޫސުން މި އޮތްގޮތް ދެފަރާތް މި ދާ މަންޒިލާ ހިސާބަށް ދެވެންދެން ވެސް. ދެން އޭގެ އިތުރުން ވެސް މި ކޮންމެ ގޮތެއްގަ ވެސް މި އުޅަނދެއް މި ކަން އަރާއިރުގަ އަމިއްލައަށް ވެސް އެބަ އެނގެންޖެހޭ މި އުޅަނދަކީ ސަލާމަތާ ރައްކާތެރިކަމަށް ބެލިފައިވާ އުޅަނދެއް ކަމަށް. އެކަހަލަ ހާލަތެއްގަ އޮތް އުޅަނދެއް ކަމުގަ ނުވާ ނަމަ، އެ އުޅަނދުގަ ދަތުރު ކުރަން ވެސް އަމިއްލައަށް ވެސް މި ފަސް ޖެހެންޖެހޭނެ. އަދި ހާއްސަކޮށް މިކަހަލަ މި މޫސުން ގޯސް ކަނޑު ގަދަ ހާލަތްތަކުގަ މި އަމިއްލައަށް ވެސް ވިސްނާލަން ޖެހޭނެ ކޮންމެހެން މި ދަތުރު ކުރަން އެބަ މަޖުބޫރު ވޭތޯ. އެހެންވެ މި ހުރިހާ ކަމަކަށް ބަލާ ނޫނިއްޔާމު މި ކަނޑުމައްޗަށް ނޭރުން އަޅުގަނޑު ހަމަ އެދެނީ. ދެން ކަނޑުމަތީގެ ހާދިސާއެއް ދިމާވެއްޖެ ކަމަށް ވާނަމަ ކިހިނެއްތޯ އަމަލު ކުރަން މިޖެހެނީ؟ ދެން ކަނޑުމަތީގެ ހާދިސާއެއްގަ ހަމަ އެންމެ ފުރަތަމަ އަޅުމެން މި ހުރިހާ ފަރާތަކަށް ވެސް މި އިލްތިމާސް ކުރަނީ ކޯސްޓް ގާޑު މި ހިލޭ ގުޅޭ ނަންބަރު 191އަށް ހަމަ ވީހާވެސް އަވަހަކަށް މި ގުޅާ އެ މެސެޖެއް ޕާސް ކުރުން. ދެން އެކަހަލަ ކަމެއް މެދުވެރިވާން ފަށާފި ކަމަށް ވާނަމަ، ވީހާވެސް އަވަހަކަށް މި ދިޔަވާން ފެށި ކަމުގަ ވިޔަސް އެ މެސެޖް ޕާސް ކޮށްދޭން. އަޅުމެންނަށް ދެން މެސެޖް ދޭ ދިނުމުގެ މިކަހަލަ ހާލަތްތަކުގަ ގިނަ ފަހަރު ގުޅާއިރުގަ މި ވަރަށް ހާސްކަމުގެ ތެރޭގަ ގިނަ ފަހަރު ތިބެނީ. ދެން ހަމަ ގުޅާފަ މި ދެން ވާހަކަވެސް ނުދެއްކިގެން ވެސް އުޅޭނެ. ދެން ބައެއް ފަހަރު ރޭންޖު ލިބުމުގެ ދަތިކަމާ އެއްކޮށް ވެސް ބައެއް ކަހަލަ މައުލޫމާތުތައް ވެސް އަޅުމެން ސާފު ނުކުރޭ. އެކަމު މި ގުޅާފަ އެ އޮތް ލޮކޭޝަނާ ދިމާވެގެން އުޅޭ ކަމެއް އަޅުމެންނަށް މި ހިއްސާކޮށްލަދެވިއްޖާ ވަރަށް ރަނގަޅުވާނެ. އަދި އޭގެ އިތުރުން މި އުޅަނދުގަ ތިބި މީހުންގެ މައުލޫމާތު ހާއްސަ ގޮތެއްގަ އަންހެނުން ކުޑަކުދިން މި ދެން ބަލި މީހުން ކަހަލަ މީހުން ތިބިއްޖެ ކަމަށް ވާނަމަ، އެކަންކަމަށް އަޅުމެންނަށް ތައްޔާރުވެގެން މި ފޮނުވާލެވޭ ފަސްޓް ރެސްޕޮންޑަރސް ވެސް ފޮނުވާލެވޭނެ ތަންކޮޅެއް ބޮޑަށް. ދެން އޭގެ އިތުރުން އެ މި ހާދިސާއަކާ ގުޅޭ ގޮތުން އަޅުމެން އިތުރަށް އުޅަނދު ފަހަރު ފޮނުވާލަން ޖެހިއްޖިއްޔާމުވެސް އޭރުން މި ތައްޔާރު ވެގެން އަޅުމެންނަށް ދެވޭނެ އެކަމަކަށް އެހީތެރިވުމަށްޓަކައި. އެހެންވީމަ މި ގުޅާ އިރުގަވެސް މިފަދަ ބޭސިކް ބައެއް މައުލޫމާތުތައް އަޅުމެން އަހާނެ ވަގުތުން ވެސް ސާފުކޮށްލަން. އެއީ އެކަމަށް ތައްޔާރުވެގެން އަޅުމެން ދާންވެގެން. ދެން މި ކަނޑު ގަދަވެގެން ދިޔަވެގެން އަޑިއަށްދާ ހާލަތެއް މެދުވެރިވެއްޖެ ނަމަ، މި ދެން އެ ދިޔަވާން ފަށާފިޔާމުވެސް އަޅުމެންގެ އިލްތިމާސަކީ ވީހާވެސް އަވަހަކަށް ލައިފް ޖެކެޓް އަޅައިގެން މި ތައްޔާރީ ހާލަތުގަ ތިބުން. އަދި ލައިފް ޖެކެޓް މި އެޅިފަ ހުރީ ރަނގަޅަށްތޯ ވެސް ޔަގީން ކޮށްލުން. މި ގޯސްކޮށް މި ލައިފް ޖެކެޓެއް އެޅިއްޖިއްޔާ މި ވެދާނެ ވަރަށް ނުރައްކާތެރި ހާލަތަކަށް ވެސް މީހާ ކަނޑަށް ފައިބާ ފަހުން ކުރިމަތިވެދާނެ. އެހެންވީމަ މި ރަނގަޅަށްތޯ ލައިފް ޖެކެޓް އެޅިފަ ހުރީ ވެސް އަދި އެންމެން ޗެކް ވެސް ކޮށްލުން މުހިއްމު. ދެން މިފަދަ ހާލަތެއް މެދުވެރިވާ އިރުގަ މި އަޑިއަށްދާން ދިޔަވާ ފަށާފި ކަމަށް ވާނަމަ އެއްވެސް ބޭކަލަކު އުޅަނދުގެ އެތެރެއަށް ނުވަން. ވީހާވެސް އަވަހަކަށް ނުކުމެވޭ މި ފައިބައިގެން އުޅަނދު ދޫކޮށްލާފަ ދެވޭ ހިސާބެއްގަ ހުރުން ވަރަށް މުހިއްމު. ދެން އުޅަނދު ދޫކޮށްލާ ފައިބަން، ކަނޑަށް ފައިބަން ޖެހިއްޖެ ނަމަ، މި ފޭބުމަށް ފަހުވެސް އެންމެން އެއްކޮށް ތިބުން. ދެން ފައިބާ އިރުގަވެސް މި ހާއްސަ ގޮތެއްގަ މި ފޭބީ ކިތައް މީހުންތޯ ޔަގީން ކޮށްލުން ވަރަށް މުހިއްމު. އެއީ އުޅަނދު އެރި މީހުންގެ އަދަދަށް އުޅަނދު މި ކަނޑަށް ފޭބުންތޯ ވެސް ޔަގީން ކޮށްލަން ޖެހޭނެ. އަދި އެންމެން އެއްކޮށް ތިބުމުގެ ބޭނުމަކީ ވެސް އެކަކު އަނެކަކަށް މި އިނގިގެން ދާނެ އެންމެން ތިބިކަން އަނެއްހެން ގުނާވެސް ލާ ކަންތައް ކޮށްލާވެސް ފަސޭހަވާނެ. ދެން އޭގެ އިތުރުން ވެސް މި އުޅަނދެއް ދޫކޮށްލާ ފައިބާއިރު އުޅަނދު ކައިރީގަ ތިބުމަކީ ވެސް އެހާ ސަލާމަތްތެރި ކަމެއް ނޫން. އުޅަނދުގަ ހިފަހައްޓަން ތިބުން ވެސް. މިސާލަކަށް އެ އުޅަނދު އެހެން އޮވެފަ ކުއްލިއަކަށް ނޭނގެ އަޑިއަށް ދާނީ ކޮން ގަޑިއެއް ކަމެއް. ދާ ގަޑީގަ މި އެތާ ކައިރީގަ ތިބެއްޖިޔާމު އެކަށީގެންވޭ އެއާ އެއްކޮށްވެސް ބަޔަކު މި އަޑިއަށް ދިޔުން. އެހެން ވީހާވެސް އަވަހަކަށް އުޅަނދު ދޫކޮށްލާ ފުންމާލުމަށް ފަހު ސަލާމަތްތެރި ހިސާބެއްގަ މަޑުކޮށްލާން ތިބިއްޔާ ރަނގަޅުވާނެ. އެކަމު އެންމެން އެއްކޮށް ތިބެއްޖެ ކަމަށް ވާނަމަ، އަޅުމެން މި ރެސްކިއުއަށް އަންނަ މި ބަޔަކަށް ވެސް ފަސޭހަވާނެ އެންމެން މި ހޯދާގަނެ މި ސަލާމަތްތެރިކަމާ އެއްކޮށް ރިކަވަރ ކުރަން ވެސް. އަޅުމެން ކޮންމެ މީހަކީ ވެސް ހަމަ މި މައުލޫމާތުތައް އެނގި، މި މައުލޫމާތުތަކަށް ހޭލުންތެރިވެފަ ތިބި ބަޔަކަށް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަ ގޮތެއްގަ ހަމަ މި ކޯސްޓް ލައިން، މި ކޯސްޓް ގާޑްގެ އެންމެ މުހިއްމު ނަންބަރު، ހިލޭ ގުޅޭ ނަންބަރު 191 މި ނަންބަރަށް ސަމާލުކަން ދިނުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަ ގޮތެއްގަ ހަމަ މިފަދަ ދުވަސްވަރެއްގަ ކަނޑު ދަތުރު ފަތުރު ކުރައްވާ ފަރާތްތަކުން ސަމާލުކަން ދޭންޖެހޭނެ އެންމެހާ މުހިއްމު ކަންތައްތައް ފާހަގަ ތިކުރެއްވީ. ވަރަށް ބޮޑަށް ހަމަ ޝުކުރިއްޔާ އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާ މި މައުލޫމާތުކޮޅު އަޅުމެންނާ ހިއްސާކޮށްލަދެއްވީތީ. ކުޑަ ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން މި ފަހަކަށް އައިސް މޫސުން ގޯސްވެ، މި ކަނޑު ގަދަވެ، މި ދާ ހާލަތްތަކުގަ މި ޔެލޯ އެލާޓް، އޮރެންޖް އެލާޓް ނެރެފަ އޮންނަ ހާލަތްތަކުގަ ފުރައިގެން ގޮސްގެން ވަރަށް ބޮޑެތި ހިތާމަވެރި ހާދިސާތައް މި ފަހަކަށް އައިސް މި ދަނީ މި ދިމާވަމުން. އެހެންވީމަ މި އަޅުމެން މި އެއްވެސް ގޮތެއްގަ މި ކަނޑުދަތުރު ފަތުރު ކުރާ ފަރާތްތަކުން މިފަދަ އެލާޓްތައް ނެރެފަ، އަދި ހާއްސަކޮށް ސަލާމަތީ ބާރުތަކުން މި ކަމަށް އިލްތިމާސްކޮށް، މި އިންޒާރުތައް ވެސް ނެރެފަ އޮންނަ އިރުގަ ފުރައިގެން ދިއުމަކީ އެއްގޮތަކަށް ވެސް ބަލައިގަނެވޭނެ ކަމެއް ނޫން. ދެން މިފަދަ ކަންތައްތައް ތަކުރާރު ނުކުރަން އަޅުމެން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. ހާއްސަ ގޮތެއްގަ ފުރާނައަށް ނުރައްކާތެރިވާ ފަދަ ގޮތަށް ފުރައިގެން ދިއުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.